హలో ఫ్రెండ్స్, వెల్కమ్ టు గేమ్ జోన్కి స్వాగతం సుస్వాగతం. చూసుకున్నాం, మనకైతే రావట్లేదు కదా పైసలు ఎక్కువాలి ఫ్రెండ్స్. నేనైతే ఇలా ఫోటోస్ మ్యాక్స్ లేదు ఫ్రెండ్స్. మనకైతే స్టార్ట్ చేసేద్దాం మన మ్యాచ్. మనం ఇందాక మ్యాచ్లో అయితే మనకి ఒక మ్యాచ్లో అయితే లాస్ట్ ఒక్కడు ఉన్నప్పుడైతే నేను చచ్చిపోయాను ఫ్రెండ్స్. నా ల్యాండ్ మైన్ వల్ల నేను చనిపోయాను ఫ్రెండ్స్. చనిపోయాను మనమైతే ఫస్ట్ ఎప్పుడైనా సరే మనమైతే పిటికి తీసేసాం ఫ్రెండ్స్. మనమైతే చూసుకున్నాం, చాలా ప్రో ప్లేయర్ వచ్చేసాడు, అక్కడే ఉన్నాడు ఫ్రెండ్స్. వాటర్ కొడుతున్నాడు చూసారా ఫ్రెండ్స్, వాటర్ కొడుతున్నాడు. మనమైతే ఈసారి బోయా కంపల్సరీ కొట్టాలి ఫ్రెండ్స్, లేకపోతే ఫసక్. మనకైతే చాలా బ్రేక్ మీడియా వస్తుంది ఫ్రెండ్స్. నాకైతే టిప్ చేసే బోర్డ్ కొట్టేస్తారు ఫ్రెండ్స్. ఇందులో అయితే ఎక్కువ హైడింగ్ ప్లేసెస్ ఉండవు, అందుకని నాకైతే మనమైతే బ్లూ జోన్లోకి ఇప్పుడు వెళ్ళిపోతాం ఫ్రెండ్స్. అక్కడికి మన ప్రో బాస్ కూడా వచ్చేసాడు. ప్రో బాస్ కూడా అక్కడే ఉన్నారు ఫ్రెండ్స్. మనకైతే గన్ అయితే దొరికి ఫ్రెండ్స్. మనకి చాలా అంటే చాలా మంచిగానే దొరికింది మనకైతే ఈసారి. మనమే చూసుకొని ఆడాలి ఫ్రెండ్స్. వాడు వెళ్ళిపోతున్నాడు ఫ్రెండ్స్. వాడైతే సరే వాడికైతే ఇంచుమించు వేసుకోవచ్చు ఫ్రెండ్స్. నాకు తెలిసినంత వరకు వాడికైతే గెలికేసాను నేనైతే. ఇక్కడ మనమైతే ఇటు సైడ్ వెళ్ళి మంచిగా లూటింగ్ చేసుకొని వచ్చేద్దాం. మళ్ళీ ఈవెంట్ దొరికేసింది మనకైతే. మనమైతే ఈవెంట్ అయితే పట్టేసుకున్నాం ఫ్రెండ్స్. కూడా ఒక మంచి చాలా వరకు ప్రోగ్రామ్ ఫ్రెండ్స్. అనేది కూడా చాలా వరకు ప్రోగ్రామ్స్ మనకైతే మంచిగా లెవెల్ 1 దొరికిపోయింది. మన అయితే కటానా ఇంకా దొరికింది ఫ్రెండ్స్. మనకి ఒక బాట్ ప్లేన్ ఫ్రెండ్స్. ఒప్పుకుంటే నేను బాట్ని కానీ మనమైతే కొడతాం ఫ్రెండ్స్, గట్టిగానే కొడతాం ఫ్రెండ్స్. మనమైతే ఫ్రెండ్స్ వచ్చేసాడు ఫస్ట్ కిలో దొరికింది ఫ్రెండ్స్. మనకైతే చాలా ఈజీగా అయిపోయింది ఫ్రెండ్స్ ఫస్ట్ కిలో అయితే. చూసారా మనకైతే ఫస్ట్ కిలో ఎంత ఈజీగా అయిపోయింది. నాకు తెలిసినంత ప్రో బాసెస్ ఇక్కడే దిగుతారు. నాకు తెలిసినంత వరకు వచ్చేసారు ఫ్రెండ్స్. ఒక్కటంటే ఒక్కటే వచ్చేసారు. వాడైతే ఎక్కువ గ్లోవల్స్ కూడా వేయలేకపోయాడు వాడైతే. ఫీల్డ్ కూడా కటనే ఉంది. మనమైతే కత్తి తీసుకున్న ఫ్రెండ్స్. మనకైతే ఇది
ఉంటుంది మనకైతే చాలా వరకు. మనమైతే ఇప్పుడైతే బ్లూ జోన్లోకి వెళ్ళిపోదాం ఫ్రెండ్స్. ఒక ఎనిమికైతే చాలా డ్యామేజ్ ఇచ్చాం ఫ్రెండ్స్, కానీ వాడైతే చాలా ఈజీగా తప్పించుకొని వెళ్ళిపోయాడు ఫ్రెండ్స్. వాడైతే ప్లాంటేషన్ కాడికి వెళ్ళిపోయాడు ఫ్రెండ్స్. వాడైతే చాలా ఈజీగా వెళ్ళిపోయాడు. వాడు ఇక్కడ ఉన్నట్టున్నాడు ఫ్రెండ్స్. అయితే జాగ్రత్తగా ఆడాలి ఫ్రెండ్స్. సరే వాడైతే ఇక్కడెక్కడ ఉండొచ్చు కాబట్టి మనమైతే చాలా జాగ్రత్తగా ఇంకా దూరంతోనే ఉండాలి ఫ్రెండ్స్. మనమైతే అన్ని సెట్టింగ్స్ చేసేసుకుందాం ఫ్రెండ్స్. మనమైతే చెక్కింగ్స్తూనే ఉండాలి ఫ్రెండ్స్. ఎట్లాంటి మ్యాప్ అయినా ఎట్లాంటి గేమ్ అయినా సరే మనమైతే చెక్కింగ్ తెలియని వాళ్ళకైతే గేమ్ ఆడకండి ఫ్రెండ్స్. ఎందుకంటే వాడు ఈజీగా చచ్చిపోతారు. చెక్కింగ్ లేని వాళ్ళకైతే, చెక్కింగ్ చేయని వాళ్ళైతే ఈజీగా 2 నిమిషాల్లో చంపేస్తారు ఫ్రెండ్స్. పర్ఫెక్ట్ చేసేస్తారు వచ్చేసి. మనమైతే ఫస్ట్ అది వెళ్ళిపోయాం ఫ్రెండ్స్. ఎందుకంటే మనకి ఇక్కడ ఎక్కువసేపు ఉండిన మనకి ఓపిక కూడా లేదు. మనకైతే ఉండాలి అనే ఓపిక కూడా లేదు కదా. మనమైతే ఫస్ట్ అయితే చెకింగ్ చేసుకోవాలి ఫ్రెండ్స్. సరే ఇక్కడైతే ఒక్క లోట్ అనేది కూడా ఇక్కడ లేదు. నాకు తెలిసినంత ఎన్ని వచ్చి ఇక్కడ చేసినట్టున్నాడు. మనం ఇక్కడ నుంచి ఈజీగా తప్పించుకోవాలంటే మనకు కూడా మ్యాక్సిమం 3 to 4 కిలోవాల్స్ ఉండదు ఫ్రెండ్స్. మనకి ఇద్దరు కిలోవాల్ ఒక్కటి ఉన్నా చాలు ఫ్రెండ్స్. 3 to 4 అయినా అవసరం లేదు. ఒక్కటి ఉన్నా చాలు ఫ్రెండ్స్. మనకైతే ఈజీగా వేసేయచ్చు. మీకు ఆ విషయం తెలియదు అనుకుంటా. అంటే చాలా ఈజీగా వేసేయచ్చు ఫ్రెండ్స్. మనమైతే ఇప్పుడు చైన్ అయితే పైకి వెళ్ళినట్టు ఉన్నాడు. కల్లోట ఎలా ఉన్నది అలానే ఉంది. మనకి కూడా లేడంటే వాడు తప్పించుకున్నాడు అని అర్థం ఫ్రెండ్స్. మనకైతే అది కనిపించింది కదా. తప్పించుకున్నాడు చూసారా మీరే. అది లోపటి నుంచి అయితే వెళ్ళిపోయింది. అది ఇక్కడ ఇది పైన ఇక్కడ ఎనిమిది ఉన్నట్టు చూపిస్తుంది ఫ్రెండ్స్. ఇక్కడ ఎనిమిది ఉన్నాడని చూపిస్తుంది. ఇక్కడ మనకైతే ఎనిమిది ఉన్నట్టు చూపిస్తుంది ఫ్రెండ్స్. అదైతే అదే ట్రైన్ చేస్తున్నాం మనమైతే. ఓ షట్ మనకైతే గది కనిపించట్లేదు ఫ్రెండ్స్. మనమైతే పై వరకు అయితే వెళ్ళలేం, కానీ మనమైతే ట్రై చేసాము. మనకైతే అలాంటివి మనకి తెలుసు ఫ్రెండ్స్. వాడి దగ్గర ఎక్కడ ఉన్నాడు అన్నకైతే అనిపిస్తుంది ఫ్రెండ్స్. బౌన్సర్ వేద్దాం ఒకసారి. ఫ్రెండ్స్ బాంబ్స్ కూడా అంత పై వరకు వెళ్ళలేకపోయాయి. అదే ఎలానో వెళ్ళిపోయింది ఫ్రెండ్స్. నాకు తెలుసు. ఇది ఒకసారి ట్రైన్ చేద్దాం. ఇక్కడ నుంచి వెళ్ళచ్చు అనుకుంటా ఫ్రెండ్స్ నాకు తెలిసినంత వరకు. చూసారు ఫ్రెండ్స్ ఎంత ఈజీగా తప్పించుకుంటున్నాను. ఎంత ట్రై చేసినా మనం అయితే వెళ్ళలేకపోతున్నాం. తప్పించుకుంటున్నాడు ఫ్రెండ్స్. చాలా ఈజీగా తప్పించుకుంటున్నాడు వాడైతే.
చూసారా ఫ్రెండ్స్, మనమైతే ఇప్పుడు పైకి ఎక్కలేము, కొన్ని కొన్ని చూసుకుంటే చాలా హైట్లోనే ఉంది. వాడు దుంకున్న వెంటనే మనమైతే పర్ఫెక్ట్ చేసేస్తాం కదా. ఇక్కడ హుక్ గన్ అనేది కూడా మనకాడ లేదు కాబట్టి హుక్ గన్ అనేది మన ఇందులో కూడా వచ్చేసింది ఫ్రెండ్స్. మనకి మన బెర్ముడియా మ్యాప్లో కూడా వచ్చేసింది. అదైతే బెర్ముడియాలో కూడా చాలా వరకు వచ్చేసినట్టు ఉంది ఫ్రెండ్స్, నాకు తెలిసినంత వరకు మన హుక్ గన్ అనేది. మరి ఈ ఎనిమీస్ అనేవారు చాలా ఈజీగా దొరకరు ఫ్రెండ్స్. వాళ్ళు ఎక్కడో కొండల పైన ఉండొచ్చు. ఒక ఎనిమీ అయితే మన దీనిపైన ఉన్నాడు ఫ్రెండ్స్. వాడు ఎలా ఎక్కాడో ఎలా దిగాడో కూడా నాకు అర్థం అవ్వట్లేదు. పైనకి ఎక్కినట్టు ఉన్నాడు, వాడైతే రావడం లేదు. వాడు మ్యాక్స్ పక్కనే కనిపించడం లేదు ఫ్రెండ్స్. మనకి ఇప్పుడు ఏం చేయాలో అర్థం అవ్వట్లేదు ఫ్రెండ్స్. మనం ఒకసారి వెహికల్తో ట్రై చేద్దామా పైకి ఎక్కనికి. ట్రై చేద్దామంటే ఒక 2 వెహికల్స్ మ్యాక్సిమం తేవాలి ఫ్రెండ్స్. మనమైతే వెహికల్స్తో ట్రై చేసేస్తున్నాం. అక్కడికి మనమైతే వెహికల్స్తో కూడా ట్రై చేసేస్తున్నాం. అయితే ఫసక్ చేసేసాం ఫ్రెండ్స్. వాడు నన్నే ఫసక్ చేసేస్తాడు అనుకున్నాడు, కానీ మనమైతే వాడినే ఫసక్ చేసేసాం కదా. చూసారా ఫ్రెండ్స్, MP40 డబుల్ బ్యారర్ ఇట్లాంటి గన్స్ వల్ల మనకి ఎంత ప్రాఫిట్ ఉందో. కానీ మనమైతే ఇక్కడే తిరుగుతాం ఫ్రెండ్స్, ఎందుకంటే ఎనిమీస్ చాలా ఈజీగా దొరికిపోతారు ఫ్రెండ్స్. ఇక్కడైతే కింద ఉన్నట్టున్నాడు ఫ్రెండ్స్ ఒక ఎనిమీ. అనుకోండి ఫ్రెండ్స్, ఎనిమి ఆడనే ఉన్నాడు ఫ్రెండ్స్. వాడైతే కొట్టేద్దామా ఫ్రెండ్స్, కొట్టేసాం. వాడైతే ఇంచులో తప్పించుకుంటున్నాం ఫ్రెండ్స్. వాడైతే మన బాంబులు ఉన్నవన్నీ వేసేద్దాం ఫ్రెండ్స్. మనమైతే MP40తోనే ఈజీగా హెడ్ షాట్స్ కొట్టేసేసాం. మనమైతే వీడికి కూడా ఈజీ హెడ్ షాట్ కొట్టేసి వేసేసాం కదా ఫ్రెండ్స్. వీడికైతే ఎంత క్లెవరో చూసారా ఫ్రెండ్స్. వీడైతే చూసారా, వాడు ఎక్కడ ల్యాండ్ మైన్ పెట్టేసిపోయాడు. వాడు చనిపోయేటప్పుడు కూడా చాలా తెలివిగానే ఆలోచించాడు కదా ఫ్రెండ్స్. మనం కూడా అలానే ఆలోచించాలి. మనమైతే ఎప్పుడైనా సరే వాడు చనిపోయినా సరే చూసారా, వాడు ఎంత తెలివిగా చూసారా. చెప్పలేదా ఫ్రెండ్స్, ఎనిమిస్ ఎన్ని ఉంటాడని, కంపల్సరీ దిగేసి కొట్టుకుంటారని. అందుకనే ఫ్రెండ్స్ నేను ఇక్కడే ఉన్నాను. చూసారా, లోట్ అయితే దానిపైన పడిపోయింది. ఇక్కడే పడ్డది కదా లోట్ అయితే. మనమైతే వెళ్ళి చేసేద్దాం వాడిని. వీడిని కూడా వేసేసాం. నాకు తెలిసినంత వరకు నాలుగు కిలోలు అయితే వచ్చేసాయి కదా ఫ్రెండ్స్. మనకైతే డబుల్ బ్యారల్ ఉంటుంది. డబుల్ బ్యారల్ ఏమి డోర్ తీయమను.
డోర్ వేయలేదు సుప్రియ సుప్రియ అయ్యా సారీ ఫ్రెండ్స్, ఎందుకంటే మా మమ్మీ వాళ్ళు ఇక్కడ నిలబడి అంత బయట వాటికైతే ఒక్కటే ఒక బుల్లెట్తో వేసేసాం కదా, చాలా ఈజీగా 5 kills అయితే అయిపోయినాయి మనకైతే. మా మమ్మీ వాళ్ళు పక్కనే మాట్లాడుకుంటున్నారు కదా, సారీ ఫ్రెండ్స్. మనం కొంచెం బ్యాక్గ్రౌండ్లో కొంచెం సౌండ్ అనేది వస్తుంది. సైలెంట్గా ఉండండి, ఇస్తా. ఇంకో ఈ తోపులో తీసుకుంటాను. హలో ఫ్రెండ్స్, కొంచెం బ్యాక్గ్రౌండ్లో కొంచెం ఇదైంది ఫ్రెండ్స్, అందుకనే నేనైతే ఆపేశాను. ఫ్రెండ్స్ మనమైతే ఈ జోన్లోకి అయితే వచ్చేసాం. ఇక్కడ ఒక ఎనిమిది ఉన్నట్టున్నారు ఫ్రెండ్స్. మా మమ్మీ వాళ్ళు అక్కడ మాట్లాడుకుంటున్నారు, బయటకు వెళ్తారంట, ఏవో వస్తువులు అవన్నీ తెస్తారంట ఫ్రెండ్స్. మనమైతే చాలా చాలా జాగ్రత్తగా ఆగండి. వాడికి వేసేద్దాం మన టైంలో వాడైతే వేసేసాడు. మనమైతే బ్యాక్ కొట్టేద్దామా ఫ్రెండ్స్, మనకి ఎంత పెరిగిద్దాం మనమైతే చూసేసుకుందాం. వావ్ ఫ్రెండ్స్, 47 పెరిగింది కదా మనకైతే. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్.